కాంగ్రెస్ కార్యకర్తల సమీక్షలో పరిశీలించడం జరిగింది. ఈ ఏర్పాట్లకు పాప్రో స్పోర్ట్ భోజనం, నైట్ ఆల్ట్ చిన్నరాములు గారి యొక్క క్షేత్రంలో నైట్ ఆల్ట్, వై జంక్షన్ కాడ వై జంక్షన్ పరిధిలో కార్నర్ మీటింగ్ ఉంటుంది కాబట్టి అవి సంతృప్తిగా ఉన్నాయని చెప్పుకోవడం జరిగింది. రేపటి నుంచే వాస్తవానికి ఈ బ్లాక్ కాంగ్రెస్ ప్రెసిడెంట్, మండల ప్రెసిడెంట్లు, యూత్ కాంగ్రెస్, ఎన్ఎస్యుఐ కాంగ్రెస్ కార్యకర్తలు, మాజీ సర్పంచులు, ఎంపీటీసీలు, కిసాన్ కాంగ్రెస్, మహిళా కాంగ్రెస్ అందరూ కూడా దీంట్లో మీటింగ్ ఏర్పాటు చేస్తారు. రేపు మాట్లాడి ఈ కార్యక్రమాలు ప్రారంభం చేయబడతాయి. వాల్ రైటింగ్స్ కానీ అన్ని కార్యక్రమాలు పరిశీలన చేయడం జరుగుతుంది, ప్రారంభించడం జరుగుతుంది. కాబట్టి అవి ఎలా ఉన్నాయని చూడడానికే ఈరోజు ఈ కార్యక్రమం తీసుకోవడం జరిగింది. జోడో యాత్ర ఒక పక్క దేశంలో విద్వేషాన్ని పెంచడానికి ప్రయత్నం చేస్తున్నటువంటి ఆర్ఎస్ఎస్, బీజేపీ దాని కౌంటర్ గా అదేవిధంగా పెరిగిన ధరల మీద ప్రజలు ఇబ్బంది పడుతున్నారు. గ్యాస్ ధర, పెట్రోల్ ధర, డీజిల్ ధర పెరిగింది కాబట్టి ప్రజలు ఏ విధంగా బాధపడుతున్నారో తెలుసుకోవడానికి రాహుల్ గాంధీ గారు కన్యాకుమారి నుంచి కాశ్మీర్ దాకా నడుస్తూ ఉన్నాడు. దానికి ఇవాళ షాద్నగర్ లో, అదేవిధంగా శంషాబాద్ లో, మరి ముఖ్యంగా మాణిక్ ఠాకూర్ గారు, గోసురాజు గారు, అదేవిధంగా మహేష్ కుమార్ గారు, మేము అదేవిధంగా మన ట్రైబల్ లీడర్ ఆయన కూడా, వీరందరం కూడా ఒకటే ఆలోచన, రాహుల్ గాంధీ సభ పాదయాత్ర గ్రాండ్ సక్సెస్ కావాలి. ఎందుకంటే ఆయన ప్రజల గురించి వస్తున్నాడు, ఆయన ఓట్ల గురించి రాలే, ఓట్లు వేయమని అడుగుతలేడు. ప్రజలకు ఇచ్చినటువంటి వాగ్దానాలు తుంగలో తొక్కినటువంటి నరేంద్ర మోడీ 2 కోట్ల ఉద్యోగాలను ఇయ్యలే, 15 లక్షలు జమ చేస్తానని ఇయ్యలే బ్లాక్ మనీ. ఆఖరుకు పబ్లిక్ సెక్టర్ పండిట్ జవహర్లాల్ నెహ్రూ గారు ప్రవేశపెట్టినది కూడా అమ్మేస్తున్నాడు. అందబాబు రిజర్వేషన్, ఆఖరుకు పాల ధర మీద కూడా, పసిపిల్లలు పాలు తాగిన మీద జీఎస్టీ వేసుకుని నేను చూడలేదు. ఇక పోతేనేమో కేసీఆర్ దేశంలో పార్టీ అంటున్నాడు. నాకు ఒకటే ఆలోచన, ఫ్లైట్లలో పోయి హెలికాప్టర్లో దిగుతే ఎవరు రాడు బాబు. రాహుల్ గాంధీ కన్యాకుమారి నుంచి కాశ్మీర్, కేసీఆర్ నువ్వు కూడా ఒకసారి పాదయాత్ర చేయి, కన్యాకుమారి నుంచి కాశ్మీర్ దాకా చేస్తే అప్పుడు నీ పార్టీ ఉంటుందా పోతుందా తెలియదు. ఇప్పుడు ఇదైతే పార్టీ, ఇది అవాబాదీ పార్టీ. కేవలం ఇంతకుముందు ఫెడరల్ అన్నాడు, అదే అయిపోయింది. ఇప్పుడు ఫెడరల్ పోగానే కొత్త పార్టీ, ఏది భారత రాష్ట్రీయ సమితి. దీనికి ముందు లేదు, వెనుక లేదు. ఏ విధంగానన్నా ఇవాళ ప్రజలకు ఇచ్చిన హామీలు ఈయన నిలబెట్టుకోలే, ఆయన నిలబెట్టుకో. కాబట్టి రాహుల్ గాంధీకి ఏఐసిసి అధ్యక్షుడు ఇవన్నీ రెజల్యూషన్ పాస్ చేసిన నాకొద్దు. తల్లి ఏది విధంగానైతే 2 సార్లు ప్రధానమంత్రి వచ్చిన ఆర్థికవేత్త అయిన మన్మోహన్ సింగ్ చేసిండు, అదేవిధంగా ఇవాళ సామాజికంగా బడుగు బలైన వర్గాల గురించి ఆయన వస్తున్నాడు. పెద్ద ఎత్తున ఆయనకు స్వాగతం పలకాలి. ఎక్కడ కూడా కన్యాకుమారి, తమిళనాడులో, అదేవిధంగా కర్ణాటకలో పెద్ద స్వాగతం. తెలంగాణ ప్రాంతానికి వచ్చినప్పుడు మనం పెద్ద ఎత్తున ఆయనకు స్వాగతం పలకాలని చెప్పి